আচ্ছা রো। ছাড়ি দিছি তো, কলা গাছর লাখান, ফুলো কেনে? এ তুতা, হেদিনও তো আমার বাড়ি ছাগল তুকানিত আইছলে, আর আমার বউর আতর পিঠা খাইয়া গেছলে, ঠিক নায় নি? ঝাড়ুর বাড়ি। এই বিপদে তুমি পড়তায় নায়, বিপদে পড়লে চামচিকে হেলা তোমার। দেখরায় নি, চাই, চাই আমার। শান্তি পাইছি, আর চাইস না তুই, চাইস না, এ বিপদে তুইও পড়বে। বললা খান্নর হরি কি? দাদা, ভাই গো ভাই, এই বিপদে তুমি পড়তায় নায়, বিপদে পড়লে চামচিকে লাত মারে। ভাই, টেঙ্গে উজাদা, বেঙ্গে উজাদা, হইয়া ফুকরি টেন্দা, চিন্দাই উজাদা। হট, হট, কি অন্তে কি? বেনসলার, বেনস। আস্তে যা রে বাবা, আমারে টানিয়া হয়রান করি লইলে। আয়, আয় রে। বেটি, আমি নিতাম তোরে টানিয়া, তুই নে রে আমারে টানিয়া। আয় রে, আয় রে। আয় রে। আয় রে। ও সোনাল্লা ভাই। হ্যাঁ? বাহ। কত বেচতায় বা? গত বাজারে অগুর দাম অইছে 3000 টেকা। বুঝছি তো, অখন 2000 অইলে দেও। আমার টেকা খুব দরকার, আর আপনে ওরা 2000 টেকা। আমি তো কইছি, পারলে দেও, না অইলে বাদ দেও। থুড়া বাড়াইয়া দিতা। বুঝছি তো, অখন 2000 অইলে দেও। নেউক্কা। ও যে উঠন রে বাবা রে বাবা, বইতে পারিয়ার না, আমার কান্দুন দেখবালে ছুটি যার গিয়া। আগর গুরে খাইয়া শেষ করছইন, এখন রইছে আমারে বাকি খাওয়া। ও মাই গো, তুই আমারে জ্বালা রে। ই দালাইলাম আমি, আমি দালাইলাম বুলে খাইয়া কাম নাই, আমি দিয়া কাম করিয়ার। কি জাতর উঠন আমি বইলাম, হ্যাঁ? তো ওজন বইতে পারিয়ার না লাগি আমি। তাইন আমারে খাইলে, আমি বুলে তানরে দালাই। কোন সময় পাঠাইছি বাজারো, এখনো কিস্তি বেটা আইও, তার আওয়ার কোনো সময় নাই। ও আম্মা, দেখলা না আমি কত কাম করিয়ার, আমারে কুত্তু কান্দিল দেও না কেনে? তোর পেটো কিতা হেজার জ্বালানি, আস্তা দিন কাম কাম। অখন নু খাইয়া গেলে? ও আমি 2, 3, 4 ঘন্টা আগে ভাত খাইছি, আর অখন তুমি আমারে কও, ও খাইছি। আমি কত কাম করলাম এর লাগিয়া। আহারে বাবা, তুইও জ্বালারে, তোর বাপেও জ্বালার। উবারা, আইরাম। এ আমার আম্মায় আনবালে, আমার আম্মায় আনবালে, আমি অখন খাইমুলে, আমি অখন খাইমুলে। এ অনো আয়, অনো বইয়া খা। আর যদি লড়াচড়া করবে, তো কিন্তু বাড়ি আইয়া খবর খবর বানবি। খালি তুমি বানবের লাগি আমারে। কিতা করো কিতার লাগি? তুরা খাইয়ের লাগি তুমি গালি দাইলে আমারে। আসসালামু আলাইকুম, আইছইন নি আপনে? ছাগল কত বেচলা? আর কইও না, ছাগল বেচাত গিয়া নু শাল্টিং খাইলিছি। ও আব্বা, আমিও শাল্টিং খাইছাম। এরে, মা-পুত দুইটা মানুষ আমরা ঘরো। আমরারে থইয়া তুমি কিলা খাইলায়? আয় রে, আয় রে, তুমরাও দুইও গুয়া খাল অই গেছো গি। আমি কুন কথা কইরাম, ইখান তো বুঝাত যাইরায় না। গত বাজারে ছাগলটা 3000 টেকা দাম অইছে। আইজ কিতা করমু? বাজারো আর দেখি কেউ নেয় না। এসে কিতা করমু? 2000 টেকায় বেচছি। অউ কথা কইছি যে আমি শাল্টিং খাইয়া আইছি। এ, পাম দিরায় আম্মারে। ও আম্মা, তুমারে পাম দিলা না নি গো? আমি এর লাগি তালডিং খাইতাম, এর লাগি আমারে তালডিং খাওয়াইতে অইবো এর লাগি। আমি অখন আর ইগুন খাইতাম না এর লাগি। ও আমি কইলাম এর লাগিয়া। আমারে তালডিং খাওয়াইতে অইবো। তুমার পাগলরে তুমি সামলাও। তুমি সামলাও তুমার পাগলরে। ও আব্বা, হ্যাঁ। তালডিং খাওয়াও না রে, ও বাবালে, খাওয়াও না রে। একলা একলা খাইয়াইলায় বাদালো। এক কাম করো, দোকানো গিয়া যেছা তা আনিয়া বুঝ দেও। ও দুনা মাই, তুমি আমারে যেতা তা খাওয়াইতায় নি, আমি যেতা তা খাইতাম নায়। ও আব্বা, আমারে তালদিন খাওয়াও, আমি তালদিন খাইতাম এর লাগিয়া। এই, এই, কান্দিস না রে পুত, কান্দিস না। তোরে রে বাবা, আমি শালডিং খাওয়াইয়াই ছাড়মু। আমি অখনই যারাম দোকানো, গিয়া তোর লাগি আমি শালডিং লইয়া আরাম। আনিয়া খাওয়ারাম। আচ্ছা। মাই গো মাই, তোর পেট নি গো বুয়াই অত ফসকা? তালডিং খাইতাম আমি এর লাগিয়া। কান্দিস না রে পুত। আমি খাইতাম না, অগুন হরাও, আমি শালডিং খাইতাম এর লাগিয়া, হরাও অগুন। আচ্ছা, তোর আব্বা আনিয়া আমি খাইতাম না, ফালাই দিমু। আমি শালডিং খাইতাম কইছি এর লাগিয়া। খাইলে খা, না খাইলে না খা। আমি এর লাগি তালডিং খাইমু এর লাগি। আমি তালডিং খাই, আমি দে মুতা অইমু। আর আমি কাম করিলে, কাম করলে আমার পেটু ভুকে ধরবো। আর আব্বায় দে মুতা তালডিং আনবো, ওগু আমি খাইমু। কাম করি, কাম করিলে, কাম করি। তালডিং খাইতাম, তালডিং খাইতাম রে, তালডিং খাইতাম। আব্বা আইলে তালডিং খাইমু। ও, ধর, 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 ধর। শালডিং খা, শালডিং খা। ইয়া, আব্বা। ও, ওটার নাম ওই শালডিং। আমি তো মনত করছি। ওখান দে, ওখান দে। ইয়া, আমি মনত করছি দে বলো তালডিং অইবো রে, ইগু তো, খা, খা, খা। ইগু তো চিনি বা আমি, ইগু তো চিনি দেখা যার। চিনি খা। ইয়া, আমি মনত করছিলাম আর তালডিং দে বলো অইবো। ও আম্মা, তালডিং দে মিঠা গো। খাও, খাইয়া আমারে উদ্ধার করো। দে মিঠা আব্বা, তালডিং ইতা। মিঠা? ইয়া, ই দে মিঠা। হ্যাঁ? দেখো, দেখো তোমার ফুয়ার হালত। হ্যাঁ? টাকা পড়ি গেছে, চউখেও ধরিলাইছে, ক্লিয়ার দেখা যার না। ও চউখ রে, আর কত দেখতায়, তেউ তোমার তৃপ্তি ভরের না, তৃপ্তি ভরের না। আহা। আসসালামু আলাইকুম দুস। কিতা খবর, বালা নি? দুস্তানি বালা আছইন নি? ওয়ালাইকুম সালাম। দুস্তানি বালা আছইন দুস। তো আপনার গেছে আইছলাম আমি। তো আমার অউ মইর ঘরর ভাই সুনাউল্লার গেছ থাকি একটা ছাগল লইছলা। তো কিতা সমস্যাটা অইছে? ওই ছাগল তো একটা বেচছিলাও। তো এগু তো বালা ছাগল আছিল। কিতা সমস্যা অইলো? ওই রে বা ভাই, ছাগল তো বালা কইছলা, লইছলাম কালকে তান গেছে। অখন কু গেছে ছেরিয়া তো আস্তা ঘরর ভরাইলছে, বুঝছো নি? ছেরিয়া ভরাইলাইছে? ইয়া আল্লাহ, তে তো মনে অয় কিগুর ফাখনা ধান খালিছে। ইতা খেয়াল করা লাগে রে বা ভাই, ছাগল ছুগল ফালতে অইলে ইতা খেয়াল রাখা লাগে। ইয়ো করো তুমি, রঞ্জিত ডাক্তাররে দেখো পাওনি, ঔষধ খাওয়াও আনিয়া। কাইল রে বা ভাই কিনলাম ছাগল, আর অখন ঔষধ কিনিয়া খাওয়াইতাম নি? তে তো আমার টেকা গুনতা জলো ফালাইলাম। জলো ফালাইছো না, টেকা দি ছাগল কিনছো, জলো পড়ছে না। আর আমারও কিতা গ্যারান্টি আছে নি? আইজ আছি, কাইল থাকমু কি না? হ্যাঁ, তুমি যা তা মাতরায়, ছাগল টেকা দি কিনছো, চিকিৎসা করো, ছাগল বালা অইবো। ও দুস, দেখো না, ছাগল গুতা নিয়া টেকা গুনতা ফিরত দেওয়া যায় নি? ও দুস, তুমি তো জানো, আমার বইনর জামাই, আরে বাটপার মানুষ, টেকা তো কুবা খাইলেও ভাঙ্গিলাইছে। আর এখন আমারে যতা শরম উরম দিও না, ইতা অইতো অইতো না। এক কাম করো, পিয়াইজু যতা ছেঁচিয়া খাবাও, খাবাইয়া দেখো কুনু রকম টিকে নি। ভাই রে বা, তুমার মুখ থাকি কথা আনতা হুনিয়া বালা লাগলো। টেকা লাগতো নায়, ছাগলটা নিওগি। আর সুনাউল্লা যে এত বাটপার, আগে জানতাম না, তুমার মুখ থাকি হুনিয়া বড় বালা লাগছে। কইলা রে বা ভাই, ইখান আমার তকদিরো আছিল। আর কিতা করবায়? এখন যেখান অওয়ার অইগেছে, বিচার উচার কুনু খানো দিয়া পাইতে অইতায় নায়। কিতা করবায়, সবর করিলাও। ও দুস, মাতো না নে তুমি কিতা? কিতা মাততাম, এও নিজর, তুমিও নিজর। তে বাদ দে রে ভাই, তোর ছাগলগু তোর ভাবিরে কইয়া দেওয়াইমু নে আমি। ওই, ওই, ওই। এ চলো। তে আইও। আইও। ও দুস, একদিন আইও বাড়িত। আচ্ছা, আইমু নে। আর আইয়াও করতায় কিতা? 2 দিন আগে ছেরলো, আর বেচার দিন ছেরলো না। ইটা মনে অয় কপালর এক ভাগ্য। যা, টেকা তো আমার পকেটো হামাইছে। জানি দুস, টেকা তুমার পকেটো হামাইছে। হুদা সুনাউল্লারে দুষরায়। হুন রে ভাই, তার বইনগু বিয়াইত্য করি আমার লগে বন্ধুস্তিও করছে। আমি কুনু চান্স দিছি না, ইটা বড় বাদ মানুষ। আয়। এরে, কিতা কইরাম হুনরায় নি, হ্যাঁ? ওবা দেখউক্কা নবাবজাদার ঘুম। কি আসি আবার? ঘুমাইরা কি? উবাও, তুমারে ঘুম পাতাইরাম। আহা, আমারে দিয়া নি তুমার অত মায়া। আহ। না, বাড়ি মারলে তো মরি যিবা। আইজ তুমারে ঘুম পাতাইরাম। এরে, চিত মারাইয়া হুতি রইছো নবাবজাদা। বাজার আনিয়া কে দিতো? না কিতা বাজার আনিয়া দিবার লাগি আরক বেটার গেছে হেঙ্গা বইতাম? সময় যার গেনি, বাজার আনিয়া দিমু তো। অউ যে আমারে লাতখান মারলায়, যুদি মাইনষে দেখতো, তে আমার মান সম্মান কুত্তা থাকলো নে নি? কি বেটারে, কি মান আর সম্মান? তুমার মান আছে কিতা আর যাইতো কিতা? ঘর জামাই অইয়া থাকরায়, আবার আমার ভাইর উপরে খাইরায়, আবার বড় বড় মাত মাতো, শরম আবার তুমার কিতা আছে? ইয়াল্লা, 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 ইয়াল্লা। এরে, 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 ও কন্টুর বাপ। হ্যাঁ? ইয়াল্লা, ইয়াল্লা, আমার বইন মারিলার, ইতা কররায় কিতা? না ভাইসাব, মারিয়ার না, ইটা মান সম্মানর ব্যাপার। আপনার বইনে আমারে অন্তনে লাত মারি নু ফালাই দিছে। এরে ভাইসাব, আমি অগুদি তানরে খালি গুতা মারছি, তাইন কইন তানরে বুলে আমি লাত মারি ফালাই দিছি। ইয়াল্লা রে বইন, আমি আরো মনে করি কন্টুর বাপে তোরে মুখো ধরি মারিলারা। বেকুব। না ভাইসাব, আমি। ভাইসাব, দেখউক্কা, আমি অনো হুতিছি, তাইন আইয়াউ আমারে লাত মারি ফালাই দিছে। এই, মিছা মাত কমাইয়া মাতবা, কুন সময় তুমারে লাত মারছি আমি? ইয়াল্লা রে গো বইন, ইটা একটা মান সম্মানর ব্যাপার, হ্যাঁ? স্বামীর একটা মান ইজ্জত আছে না নি? এক কাম করো, বাজারর ব্যাগটা আর আমার শার্টটা আনো, আর টেকা। টেকা কুনানো টেকা? ভাইসাবে দিবা। ভাইসাবে দিবা টেকা? ওই, ভাইসাব তো আর আসেনি। যা রে বেটি, গাট গুনে দাড়গিন্নার লাখান নাচি রে। তোর ভাইয়ে আমারে আনিয়া হেঙ্গা পড়াইয়া দিছিল। এরলাগি নাচি রে। নাচ, কয়দিন নাচতে পারস দেখমু। ওই নেও শার্ট, আর ওই নেও টেকা। খালি ভাইসাবে দিবা, ভাইসাবে দিবা। আব্বা, আমি শালডিং খাইতাম। ধুর, ধুর। তোর বাপেও শালডিং খাইতে খাইতে একবারে জান বাঁচের না, আর তুই আবার শালডিং খাইতে। শালডিং খাওয়ার করে শালডিং খাওয়ার। আমি বুঝতাম না, আমারে শালডিং খাওয়াইতে অইবার লাগিয়া। আর শালডিং বানাইস না, যে শালডিং খাওয়ারায়, অউ শালডিং আমার জীবন শেষ। আচ্ছা, যাও, বাজার আনুক্কা। ওই, তাইন খালি একলা একলা শালডিং খাইবা, আমরারে খাওয়াইতা নায়। দাও তো, তোমায় দাও, আমার লাগি শালডিং আনিও না কইছি। গলো আলাইতে দিতাম না, তুই শালডিং আনো না। লাইকো তো লাইকো, তাইন বাজারো গিয়া শালডিং খাইবা, আর আমারে খাওয়াইতা নায়। আর গলো আম্মারে লইয়া কালকে শালডিং খাইছইন, এর লাগিয়া তো লাতলি অত আশা আসিছইন দয়ে দনে। খালি তালা খাইবা, আর আমারে খাওয়াইতা নায়। আমার লাগি শালডিং আনিও কইলাম ও। এ কিতা বে, সুনাউল্লা ভাই দেখি অখন বাজারো যায়, আমারে দেখলে তখন সন্দেহ করি লাইবো। আমি অনো মুতাত বই যাই, তে আর কুন্তা জিকাইতো নায়। তুতা নি রে? হ্যাঁ? জি অয় ভাইসাব। ভালা আছইন? তুই তো মতলব ছাড়া ইবায়দি আইবার কথা নায়। না, বউত দিন ধরি ইবায় আইছি না। মনো করলাম আটি উটি হকলরে দেখিয়া যাই। পথো ঘাটো মুতা ভালা নায়, সুইত লাগি যাইবো। এরে, আমি কিতা মুসলমানি দিছি না নি? আমার সুইত লাগি যাইতো? তোর কিতা বে তাতরাঙ্গি দোষ আছে নি? না মানুষ দেখলে মুতে ধরিলায়? ঠিকউ কইছইন ভাইসাব। তে ভাবি ভালা আছইন নি? বাক্কা কয়দিন থাকি তানরে দেখছি না। মনো করলাম, ওবায় যারাম, তানরেউ দেখিয়া যাইমু। যাওয়া লাগতো নায়, তাইন ভালাই আছইন। অউ নু একটু আগে তান বাপর বাড়িত পাঠাইয়া দিয়া আইলাম। এরে, যাইগি, কইছলাম আর কি, মায়া মহাব্বতর। না, না, থাক দে, যারাঙ্গি, যারাঙ্গি। সালাম আলাইকুম। যাও, যাও রে পুত, যাও, যাও বাজারো যাও। আমিও যারাম তুমার বাড়ি। যাও, যাও। আইজ কুনতা পাইলাম না, মনো হয় আতশিয়ে ধরিলাইছে। কিতা অইছে? না, না, অউ ছাগল, ছাগলটারে পারাম না। জানটা শন অইগেছে রে ভাই। তুমারে আমি বালা করি চিনি। অতা ছাড়ো, ছাড়িয়া বালা মানুষ অওয়ার চেষ্টা করো। কিতা রে, ও পুত, তুই কিতা বুঝলে? এ বেগানা বন্দারে কেনে দুষী কররে, কেনে? তুমারে আমি দুষী করিয়ার না, তুমি মরলে তুমার শাস্তি এমনেউ পাইবায়। জানি, ইখান জানি রে বাবা, এরলাগিউ তো তবা করিলাইছি। এরে, আমারে জ্ঞান দেওয়া লাগতো না, তুমার জ্ঞান তুমি লইয়া থাকো, হরো গি অন থাকি, হরগি, হরগি অন থাকি। এখন ইবা কই যারা? তুমার মইর বাড়ি যারা, তুমার মইর গেছে। যা অন থাকি, হর। কাটা পড়ি গেছে, কাটা পড়ি গেছে। যার যেমন ফুড়িন বেটিন হকলতা কমি গেছে। পুষ্কুনির পাড়ে উঠে আগর লাখান আর দেখা যায় না। রাইট। কাটা পড়ি গেছে। পৌঁছি গেছি। সোনাল্লার বাড়িত আইয়া পৌঁছি গেছি। কিতা যেমন আওয়াজ হুনা যায়, এ? পরান অইলেও বালা, নজরে তো পড়ছে তুরা। সালামু আলাইকুম ভাবি। কিতা কররায়, বালা আছো নি? তো বালা তো, ওই বালা আছি, তো কিতা অইছে? না, না, আইতাম আছলাম না রে। অনো বইন। আইতাম আছলাম না ভাবি। মনর মাঝে একটা টান। অউ টানেউ আইছি। তুমার আবার টান? কিতা টান? কও চাই। মনটায় খালি আনচান আনচান করে। কেনে তে, টাটা করি মরলায় না কেনে? ইয়াল্লা ভাবি, ইতা কিতা কও? কলিজার মাঝে আঘাত লাগে। ঠিকউ কইরাম, ইনো আইয়া লেটা ফিরিত দেখে লাভ নাই। তাইন যুদি আইয়া দেখইন, তাইন আরেক বেদিশা। এরে, অউ তো দিশা ধরিয়া আইরাম। এরে ভাবি, আমি নু আইতাম আছলাম না। সোনাউল্লা ভাইয়ে, এরে, অলা ধরছইন আমারে, ধরিয়া ছাড়রা না। এরে ভাবি, কটা যাও বাড়ি যাও, বউত দিনে আইছো, বাড়ি বা যাও, এক কাপ চা খাইয়াও। এরে ভাবি, অউ যেন ধরছইন নানি, আর ছাড়রা না, আওয়াও লাগছে, আর নাইলে আমি আওরা নায়, বুঝছো নি? ভাইয়ে ধরিয়া, বড় ভাই, বুঝতায়, না করবো কিলা, আইছি তান কথায়। অউ যেন ধরছইন, আর ছাড়ইন না, ছাড়ইন না। হেষে কই, বউত দিনে গেছি না, ভাবিরেও দেখছি না। কই, দেখিয়া আই অইতে। আহা, বউত দিন অইছে দেখছি না ভাবিরে। বুকুর মাঝে নু কিতা কিতা করের। আচ্ছা রো। ছাড়ি দিছি তো, কলা গাছর লাখান ফুলো কেনে। এরে, বিশ্বাস করো ভাবি, আমি কত মন্তে তানরে বুঝাইছি, আমি আইতাম নায়, আইতাম নায়। এরে, বুঝাইয়া তানরে পারলাম না। এরে, অলা কপ্পাত দিয়া আতো ধরিয়া, বুকুর মাঝে লাগাইয়া কটা, তুমি যাইতায় ভাই, গিয়া তুমার ভাবিরে দেখিয়া চা এক কাপ খাইয়া যাও। আর নাইলে আমি আইতাম আছলাম না ভাবি, আইতাম আছলাম না। আইছো তে বও, চা এক কাপ খাইয়া যাইবায়। আমরার গাছো ফুক মরিচ আছে, এত জান না, এত জান। কইছলাম করি আইছি। আইছো তে বও, চা এক কাপ খাইয়া যাইবায়। এরে, আমি আইতাম না, একলা বইতাম। না, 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 আমি অনো বইতাম, বইতাম আমি। মাইনষে দেখলে মাইন্ড করবো, পর পুরুষ নায় নি, আমি কিলা যাইমু? মাইনষে দেখলে মাইন্ড করবো। দুই হেঙ্গার বেটার গেছে বিয়া বইছত, আর ফুটানিয়ে ঠিকা যার না। তুতা মিয়ার নাও যুদি পাইতায়, তাইলে খালি বাসলায় নে, আর বাসলায় নে। ও, সোনাউল্লা ভাই। হ্যাঁ। সোনাউল্লা ভাই, লাগি তো, বাজারো যাইরা না কিতা? ওরে ভাই, গরিবর আরবার বাজার। কুচ্ছু হুনছো নি ভাই? কালকে নাইদর বউ ইব্রাহিমর লগে কালকে রাইতকে ভাগিয়া গেছে গিয়া, ফুয়া এগু থইয়া। ই কিতা কও রে বা? নাইদর তো হুরুতা দুগু আছিল। অয়, অয়, কনা কনা এগু তার নানির গেছে থাকে, আর ওগুরে ফালাইয়া থইয়া গেছে গি রে বা। এরে, আখেরি জমানাত আইলাম রে বা ভাই। তে যাও তুমি বাজারো, আমি আইয়ার। আচ্ছা। এরে, হ্যাঁ? তে কইতাম তুমারে। হ্যাঁ? এ কিতা কস? আচ্ছা রে বা, তে যাও, আমি যাইয়ার গিয়া। আচ্ছা। সোনার চান রে। আচ্ছা, আচ্ছা, আচ্ছা। তুতা রে তুতা, তুই আমারে যে ধুকা দিছস, আইজ তোরে আমি আতে নাতে ধরিয়া ছাড়মু। দেখি, দেখি আইজ তুমি কই যাও। অইছে রে বাবা, এখন যাও তুমি, তাইন আইলে আইও, চা তো খাইছো, যাও এখন। ভাবি কিতা গুছলো উছলো যাইতা? কেনে, তোমার কাম কিতা? এরে, পুখরিত নি, পুখরিত? না, না, সুনামগঞ্জর আওরো। যাইও না, যাইও না, দেউলা আছে, দেউলা। অইছে, তুমি আমারে শিখানি লাগতো নায়, দেউলা আছে। এরে, ভাবির মনে কয় আইজ খেয়াল খারাপ। এরে, আমি আইতাম আছলাম না, সোনাউল্লা ভাইয়ে কইছে, এর লাগি আইছি। দুই হেঙ্গার বেটা, মরি গেলে কথা থাকবো, এর লাগি। দেখরায় নি, লাটিয়া বেটার মাত হুনরায় নি? আমার জুয়ান জামাই বুলে মরি যিতা কয়। আইজ তোরে। ও আম্মা, কিতা অইছে গো? না, না, রাগ করছো। লাঠি লইতাম নি, কিতা অইছে? কিতা অইছে? এ মারতাম নি, আম্মা, মারতাম নি। সোনাউল্লারে মারার, আমারে মারার। মারতাম নি গো, মারতাম নি। ও আম্মা, তুমি কও যে আইজ মারি লইতাম। আইজ মারি লইতাম, আম্মা, তুমি কও যে ভাই, মারি লইতাম, আইজ মারি লইতাম। ও দেখো ধন, বুঝাও, কুত্তা নু চলি গেছে, বুঝাও, বুঝাও। এরে গুলাম বেটা, ইগু কুত্তা না, ইগু আমার ফুয়া। যদি একটা বাড়ি মারবে, তোর মারে লইয়া শহীদ অই যাইমু, খোদা, শহীদ অই যাইমু। খালি মারিয়া দেখ, মারিয়া দেখ, ছাড়তাম না ইয়ার। আমার আম্মালে তালি দেও, আমি মারতাম না, তোমালে তালি দেও, আমার আম্মালে তালো, তালো, তালি দেও এর লাগি। মারতে না, মারতাম না, মারতাম না, মারতে না। মারতাম না। ও আম্মা গো, দলো লোকো, দলো লোকো, দৌড়ি যাও, দৌড়ি যাও, যাইতে। বাগুনি ফালিয়া থইছে, কুত্তা ফালিয়া থইছে। দলো আম্মা, দলো গো, দলো গো, দলো, দলো, ভালো। আইজ, আইজ মারি লইতাম। আইজ মারি লইতাম। আইজ মারি লইতাম। ভালো, ভালো, হুলন্দি ভালো, হুলন্দি ভালো। দুর্ভাগ্যবশত, আর নাইলে তো আমার ঘরে ফড়লে নে, মারি লাইছে। বাগুনির বাগুনি। দিলাম নে, দিলাম নে, বুলাল, বুলালে, আতো, আতো, আতো। লাগাল ভাই দিলালে। আইও রে বাবা, আইও, আইও, আর গুলামর গুলাম রে আইলে মারি। আতো গো ভাই, আতো। মাইনষে দেখছে নি? না, না, দেখছে না। মান থাকতে বাগি দেন। তে তো হিগুয়ে যেখান কইছে, বাটে খন্ডে তো মিলি গেছে। অউ দেখলাম এ তো আমার বাড়ির থাকি বার অইয়ার। এই তুতা! তুতা উবা! তুতা উবা! ই গজব ইগু কোনখান থাকি আইলো? ইগুরে অখন কিতা জুয়াব দেই? ভাইসাব, অত সকাল থাকি বাজার থাকি আইলায়? তুমার কিতা কাম অইছে না নি? আহা, কাম আর অইলো কান থাকি, বাছুরটারে তুকাইয়া পাইরাম না। তুমার বাড়ির সামনে দি যারাম, ভাবিয়ে নু পাইলাইলা। কটা বাপর বাড়ি যাইতা আছা, গেছইন না। এই যে বাড়িত আরাইয়া আনিয়া চাও খাওয়াইয়া দিলা। এ? এর মাঝে আবার চাও নি? এক কাপ মাত্র। খাওয়াইলা? ওই খাওয়াইলা, খাইলাম, খাইলাম। তে ঠিক আছে, আইজ তাইর একদিন, না অইলে আমার একদিন, আইজ দেখতাম অইবো। দিছি গাঁট লাগাই, দিছি। আমি জ্বলতাম, আর তুই সুখে থাকতে গো হইতরি। দিছি গাঁট লাগাই, আইজ দিয়া দিব দুরমুজ সোনাউল্লা। দুরমুজ খাইয়া যদি গাইট ছুটে, তে আমি আজির, আজির তুমার লাগি। বড় কথা। আইজ তোর একদিন নাইলে আমার একদিন। ভাঙ্গি ফেলাই দিবি। কইতারি, এ ভাই বারো। আইজ তুমার লগে বুঝাও। ই কিতা, তুমি দেখি হুদা আইলায়, বাজার উজার কই? এ, আব্বা আইতো নি বা, আমার লাগি তালডিং আনছো নি? তালডিং তোরে হাবি গুস্তি রে। এই বেটি, এই, বাজার তনে ঘুরিয়া নাইলে তো তোর রঙ্গলীলা দেখতাম পারলাম না নে। এরে, কিতা মাতরায়, বুঝিয়া মাতরায় নি? এমনেও এক লাউটারে মারাত গিয়া হকলতা ভাঙছি। আর বুঝা লাগতো নায়। আমি বাড়িত থাকলে তোর গাত লাগি যায়গি বিষ, আর আমি বাজারো গেলে গিয়াও তুই তারে লইয়া করস ইটিস আর পিটিস, হ্যাঁ? এরে! আম্মা, আমি এর লাগি তাল দিন খাইতাম। তুই মুখ বন্ধ কর। এরে, তুমি অউ বদমাশ বেটারে পাঠাইলায় চা খাইবার লাগি, এখন আবার তুমি আইয়া চিল্লাইরায়। ই কিতা কও? আমি তারে চা খাওয়াত পাঠাইছি? তে কিতা আমি মিছা কথা কইরাম নি? ও সোনামাই, হে তো আমারে বেচিলাইছে। দোয়াই আল্লার গো বইন, আমি ইতা কুন্তা কইছি না। আইজ তারে বাইলই, সুদে আসলে আমি আদায় করিয়া ছাড়মু। আচ্ছা, আগে বাজার লইয়া আও গিয়া যাও। আইয়া তুমার আগে জ্বালা ওগু সামলাও। ওই আমি তালডিং খাইতাম। তালডিং খাইতে? ওই আম্মা, আমি খাইতাম। আও, আমারে খাইলাও। ও দেখো, ভাঙ্গা রেকর্ড শুরু অইছে। হুনো, আমরা জামাই বউরে খাইয়া, হ্যাঁ, এ শান্তি অইবো। এই, মুখ বন্ধ কর। আর না তুতা ফাটাইলিমু, আয় গোসল করতে। আমি গোসল করতাম না, এর লাগি আমি শালডিং খাইতাম, আরে শালডিং আনিয়া দেও এর লাগি। এঙ্গা গুলামর বাচ্চা, গার মাঝে গুড় গন করে। এই, ওগুলো নিয়া গোসল করো, যাও। না, আমি শালডিং খাইতাম। যা। আমি শালডিং খাইতাম, বা। শালডিং খাইবে না, যা। এরে, হুনরায় নি? ইটা কি জাত ঘুম? লবণ কম অইছে না কিতা? আমি কিতা কই, আর বুড়ায় কিতা কই? ও আব্বা, আমি তালডিং খাইতাম বা। হ্যাঁ? ধুর, ঘুমা। আমার রাইত তালডিং খাইতে। ভালা খাইস। এরে, এরে, হুনরায় নি? হ্যাঁ? শব্দ অর কিতা? এই মনে হয় আইছে না কিতা? চুর নি, কমর জুরে ধরিয়া আনজা বলে। আটে। ও ভাইসাব রে বো, ও ভাইসাব, ধরি লাইছি, চুর ধরি লাইছি ভাইসাব। ভাইসাব, তাড়াতাড়ি আউক্কা। এই, রশি আর বানতাম নিব। এই, ও ভাইসাব। আল্লাহ, আল্লাহ, চুর ধরি লাইছি, চুর ধরি লাইছি। ও দেখো, ও দেখো। ও, ও, ও। আও, বারাই যাও। আগে করে বান্ধিয়া তো পিলারো। যা করার সকালে করমু। যাও। আব্বা, আমারে তালডিং দেও। ও, শালডিং খাইবে না বেটা? কিতা বা, অকল নীরব অইয়া লাগে না। এখন কিতা অইছে, মাততায় তো অইয়া। মাতিয়া কিতা করতাম এ জানোয়ারর কথা? হে যে ঘর চুর, ইখান তো আগে জানতাম না। কিতা বা তুতা মিয়া, ইতা কিতা হুনি? গাঁওত থাকতাম না, গাঁও ছাড়িয়া যাইতাম গি আমরা? ও মেম্বার সাব, আপনে আইছইন, আমি খুশি অইছি। দেখরানি আমার ডিসলেবাস আইয়া কুন দশা ধরাইছইন, মনিটরি করিয়া ইখান জুড়া দিতে কত টেকা লাগবো, অখান কইন আপনে। দেখছো নি, লাঠিয়া বেটার কথা কইছলাম, বিশ্বাস করছলায় না। এখন দেখছো নি, লাঠিয়া বেটায় আমার পিছ ছাড়ে না। দেখছইন নি মেম্বার সাব, লাঠিয়া বেটায় অলা আমারে আগে থাকি দিনে রাইতে আমার পিছ ছাড়ে না, সাতাইছে। ও সোনা ভাই, আমি আইলাম না নে, ভাবি আমারে কইছইন রে বা। এরে, বিশ্বাস অয় না তে, আমার চউখর সামনে জিকাও, জিকাও। দূর যা, দূর যা, কমবক, তোর কমবক। কমবক নায় গো, কমবক নায়। তুই কইছস, এর লাগি তো আমি আইছি। তুই না কইলে আমি জীবনে আইলাম না নে। করছাইন দেখি। কিতা কইলে? দেখি বল চাই। ইতা কিতা হুনি? হ্যাঁ? জামাই থইয়া, ফুয়া থইয়া, ইতা বেশরমি কাম। লাজ শরমর মাথা খাই দিত নি। তুমিও দেখি তার লাখান। অউ বদমাশে কইলো আর তুমি বিশ্বাস করলায়। তুমারে আর আমারে দিয়া যে মাইর লাগায়, তুমি কেন বুঝো না নি? এই, এই। এই, তুমরা মারিও না বে, হরো সেই, হরো। এই, বান খুলো না, রিয়াজ, বান খুলো। এই, এই, পিচ্চি বেটা, তুই মারির কিতা বুঝস রে? এই মারির লেলা, তোর লাখান থাকতে আমরা লেপটা গোসল করছি। তুই মারি বুঝস কিতা? ও মেম্বার সাব, দেখরায় নি, কি মায়া করার কথা, একবারে পিচ্চি হুরু থাকি ফিটের। আমি না গেছলাম গি তাইর মায়াত, আর গেছলাম নি একবার। তাইর মায়াত গেছলাম গি, তাইর রূপর সাগর সাঁতার কাটা, তেমনে গেলাম নি, তাই খুয়াই গেছি। এ তুতা, হেদিনও তো আমার বাড়িত ছাগল তুকানিত আইছলে, আর আমার বউর আতর পিঠা খাইয়া গেছলে, ঠিক নায় নি? জাডুর বাড়ি। তুমার বউয়ে মারছে, মারছে না নি? ইমুলাখান তো আর মারছে না। আইজকুর লাখান, আইজকে যে ডিসপ্লে ভাঙছে, ইমুলাখান তো আর ভাঙছে না। আমার ডিসপ্লে অখন কত দি ঠিক করাইতাম। তুমরা রে বউ, এত শয়তান। আমি জানলে বাড়ির সাইডে দিয়া আইলাম না নে। বউ, আমি নাই, তুমারে নু ভুল বুঝিলাইছি। অইছে, অইছে, আর লেটা ফিরিত দেখানি লাগতো নায়। ওবা আলেক ভাই, রিয়াজ, তুমরা এক কাম করো, তার বানুন খুলো, আমার লগে চলো ইউনিয়নো লইয়া, তারে পুলিশো দিলাইমু, এছাড়া আর কুনু কিছু করার নাই। না, তুমরা কিতা কও? ও মেম্বার সাব, অখানউ করো, তার জ্বালায় গাঁওত আটা যার না। অয়, তারে পুলিশো দেউক্কা। কাইল আমি তারে পাইছি, সোনাউল্লার ঘরর পিছে ঘুরাফিরা করে। ও বেইমানর বেইমান, আমি ছাগল তুকানিত গেছলাম, ছাগল। ও আম্মা, আব্বালে কও গো আমি তালডিং খাইতাম। উস্তে মারি তোরে শালটিং খাওয়াইলিমু। তোর বাপরে কও বান খুলিয়া দিত, আমার রাতে উঠে বেদনা করে। আমি কিতা শুননি রে? ভালোবাসা, ইটা ভালোবাসা। জিকা, জিকা, জিকা তোর মা বাসে নি না বাসে না? জিকা। আবার কস নি? আবার যদি উঠি তে তোরে নু সেদাইলাইমু। ও আব্বা, আমি তালডিং খাইতাম বা। অনো আইও, আমার লগে আইয়া শরিক অও। এরে, চাচায় তুমারে শালটিং খাওয়াইমু। ও ভাই, আও। ওবা আলেক ভাই, রিয়াজ, তুমরা চলো, বেচারার বান খুলো, লইয়া চলো। ইনো, ইনো। খুলো, অখান খুলো, বান খুলো। আমার একটা ইজ্জত আছে নানি, আস্তে ধরো। ও মেম্বার সাব, ওই দেখো চাই, আমার ডিসপ্লে চাই কোন অবস্থা করছে, তার তো সবটা জায়গা। চলো আমার লগে, আমার লগে চলো। ইনো নাও, ইনো নাও। ও মেম্বার সাব, তুমি তো গাঁওর মেম্বার। ও বিচারটা অইলো নি, দেখি কও চাই। বেটির গলো হামাইছলায় কিলা? মায়া গেল, মায়া গেল। ও দাদা, ও দাদা, আমারে তালডিং খাওয়াও বা। দূর বাইরে নদীর ভুয়া। মারিয়া নু তালডিং খাওয়াইলিম লাত মারি। হরি। ইতা মারিয়া খাই না ভাই, ইতা তুইয়া তুইয়া খাই।